শুধু বাথরুমটা দিছে, পেটে ভাত না থাকলে তো বাথরুমে ধরতো না। 40,000 টাকা সুদো আনছি, আনিয়া মাল আনছি দুইজনর গেছে। যানজট সৃষ্টি হবে, এটা আমরা জানি। আমাদের দাবি না আদায় হবে অতক্ষণ চলবে। প্রতিদিন ঘর তালা মারতো, খালি পাও আতো ধরিয়া রাখি আমি। আমার বাচ্চা পাঁচটা, পাঁচটা বাচ্চারে আমি লেখাপড়া করাইতারি না। লালদিঘি মাঠে যে পুনর্বাসনের কথা বলতেছেন, আমরা তিন তিনবার গেছি। আমাদের যে প্রতিশ্রুতি 9 দফা দেওয়া ছিল, আমরার একটা দাবি, শুধু বাথরুমটা দিছে, পেটে ভাত না থাকলে তো বাথরুমে ধরতো না। আর কোনো কিছু আমরা দাবি পূরণ করে নাই। সুদো টেকা আনিয়া আমি হকারে মাল আনছি, 40,000 টাকা সুদো আনছি, আনিয়া মাল আনছি দুইজনর গেছে। এই মাল আমার ধরিয়া দুইবার তারা প্রশাসনে নিছে, এই প্রশাসনে মাল নিছে। আইজ আমরা দোকানদারি করতাম পারি না, আমার বাচ্চা কাচ্চা পড়াইতাম, পড়ার বেতন দিতাম পারি না। মাস শুনলে আমার 3000 টাকা এই মাসে পড়ার বেতন, এরপরে বাসা ভাড়া আছে। আইজ 6 মাস থাকি আমি বাসা ভাড়া দিছি না, এখনো বাসার মাজনে প্রতিদিন ঘর তালা মারতো, খালি পাও আতো ধরিয়া রাখি। আমি ফুটপাতো দোকানদারি করতে পারলে বইন আমি তোমারও বেতন দি, ঘর ভাড়া দিমু, আমি দিতাম পারছি না। এখন পর্যন্ত আমার বেতনর লাগি ঘর আখাইল রাইতো আইয়া বাসার মাজনে কইছে ঘর তালা মারতো। আমি কইছি আইজকের আন্দোলন পরে আমি একটা রেজাল্ট পাই দিদি, তে তোমারে আমি আশা আছে আমার দেওয়ার, আমি যদি দোকানো দোকানদারি করতাম পারি। আমরার দাবি, আমরার হকারও আমরারে ফুটপাতো দোকানদারি করার দিতা। যত সময় পর্যন্ত আমাদের দাবি মানা না হবে, বিকাল 5টার পর থেকে অফিস আদালত বন্ধ হওয়ার পরে ফুটপাতে হকারে বসা না দেওয়া হবে, অতক্ষণ পর্যন্ত আমরা এই রোড ছেড়ে আজকে যাব না। যানজট সৃষ্টি হবে, এটা আমরা জানি, সাধারণ জনগণের একটু দুর্ভোগ হবে, একটু কষ্ট হবে, তাদেরকে আমরা সিধা সিলেট জনগণের কাছে আমরা দুঃখ প্রকাশ করছি। এখন আমরা বিকেল 5টার থেকে সরকারি অফিস আদালত বন্ধর বাদের থেকে আমরা গরিব মানুষ, আমাদেরকে জীবন বাঁচানোর জন্য, বাচ্চাদের লেখাপড়া করার জন্য, আমরা চারটা ডাইল ভাত খাওয়ার জন্য আমরা সরকারি ছুটির বাদে আমাদেরকে একটা সুযোগ দেওয়ার দাবি জানাচ্ছি। মেঘ বৃষ্টির কারণে চলতে পারি না, খাইতে পারি না, খুব কষ্ট হয় আমরা। আমার বাচ্চা পাঁচটা, পাঁচটা বাচ্চারে আমি লেখাপড়া করাইতারি না, একদিন আনলে আরেকদিন আমি আইনা খাইতে পারি না। আমরার মতন কষ্ট একমাত্র আল্লাহ পাক রাব্বুল আলামিন ছাড়া আর কেউ জানে না। আমরা প্রচুর কষ্টত আছি ভাই। যদি আমরারে মাননীয় সরকারে আমরারে দেইন, তে আমরা শান্তিতে চারটা ডাইল ভাত খাইতাম। স্মারকলিপি দিছি, এরপর আমরা মানববন্ধনও করছি, বিক্ষোভ মিছিলও করছি, কিন্তু আমরা কোনো সাড়া পাই নাই। আমরা সাড়া না পাইয়া আমরা সব হকারের অবস্থা এত খারাপ যেন আমরা চলতে খুব কষ্ট হইতাছে। তো আমাদের পেটের তাগিদে আজকে আমরা রাজপথে বইতে বাধ্য হইছি। আমাদের দাবি না আদায় হবে অতক্ষণ চলবে।